شداد, তারা অত্যন্ত শক্তিশালী। তারা কি? অত্যন্ত শক্তিশালী। لا يعصون الله ما أمرهم। দুনিয়ার ফুলুস তো টিঁয়া ফাইলে আসামি ছাড়ি দে। আল্লাহ কদ্দে জাহান্নামর ফেরেশতা যিউন, টিঁয়া ন, ফইসা ন, গোডা দুনিয়া দিলো, কিন্তু আঁই যিয়ান হই ইয়ানত্তুন অইন্য হাম গইত্তো ন। لا يعصون الله ما أمرهم। ইনর ফেরেশতার তিন্নান গুণ হইয়্যে আল্লাহ কোয়ান। 1 লম্বর দি নিষ্ঠুর। ইনত্তু দয়া মায়া নাই। যারা যেল্লে শাস্তি দিতো হয়, মাইরতো হইলে মারি বুঝে। ইনত্তুন ধাইত ফাইত্তা ন তুঁই। ইন বেশি শক্তিশালী। হইল্লে শক্তি, তাফসিরি কিতাবত লেখছে। জাহান্নামর ফেরেশতা যিউন দায়িত্ব দিয়ে আল্লাহ, উগ্গা বোডর মাঝে 70,000 মাইনষরে আলগাই ফেলিবো। চুল চাই ধরি। ক হাজার? ক হাজার মানুষ? 70,000। বস্তিত 70,000 নাই মানুষ? বস্তিত কি নাই 70,000? বস্তিপুর ইউনিয়নর মাঝে 70,000 মানুষ নাই? তইলে দুই তিন ইউনিয়নর মানুষ ধরিবো যে, বক্কর গরি। মানুষ ইন, আঁরার ডইল্যা, কুরুসার ডইল্যা মানুষ না, না। আল্লাহ মানুষ যিনরে জাহান্নামত দিবো, মানুষ ইনর উগ্গা দাঁত অইবো যে উহুদ ফাআর ফরিমাণ। উহুদ ফাআরর ডইল্যা। যদি উগ্গা দাঁত উহুদ ফাআরর ফরিমাণ অয়, মাইনষত্তু দাঁত থাকে যে হউয়ো, তইলে 3200 উহুদ ফাআর। যেই গালর মাঝে 3200 উহুদ ফাআর আঁডে, গাল ইয়ান হতর? যে গাল্লান এত বড়, এইল্যা গালালা মানুষ ইবা হত বড়? জাহান্নামর এক একটা মানুষর শরীর এইল্যা বড় অইবো, কিন্তু এইল্যা বড় শরীর আলা 70,000 মাইনষরে জাহান্নামর উগ্গা ফেরেশতা আলগাই ফেলিবো। চুল চাই ধরিয়েরে, ফাগাড়িয়েরে মেলা মারিবো এন্ডে। আর হট্টারে চুল চাই ধইত্তো ন, আর হট্টারে ধরিবো যে ঠেং চাইয়েরে, কি চাইয়েরে? يوم تقلب وجوههم في النار। আল্লাহ কর যে, ও আঁর বন্দা বান্দি, ওই দিনরে ভয় গর, যেই দিনর মাঝে জাহান্নামর ফেরেশতা অক্কলে তোর চেহারারে নিচর মিক্কা দি জাহান্নামত ফেলাইবো। عليها ملائكة غلاظ شداد لا يعصون الله ما أمرهم। আল্লাহ কর যে কি তুঁই তোঁয়ারে এবং তোঁয়ার ফরিবার ফরিজনরে জাহান্নামত্তুন বাঁচো, আগুনত্তুন বাঁচো। দুনিয়ার আগুন জ্বলা যে কাইম দি, দুনিয়ার আগুন ধরা যে কেত দি, দুনিয়ার আগুন ধরা যে চিয়ন চিয়ন লাকড়ি দি। আল্লাহ কর যে আঁই যে জাহান্নামর আগুন ধরা যে ফাত্তর দিয়েরে, যে জাহান্নামর আগুন ধরা যে আঁই মানুষ দিয়েরে, ফাত্তরর আগুন, ফাত্তর যেঁত্তে আগুন জ্বলে, ফাত্তর গরম বেশি না ঠান্ডা অয়? বেশি গরম অয়। আল্লাহ কর যে কি, وقودها الناس والحجارة। জাহান্নামর আগুন যে ইন্ধন দি আঁই, যিয়ান দিয়েরে আঁই জ্বলাই, ইবা অইলদে কি ফাত্তর এবং মানুষ। عليها ملائكة, ওই জাহান্নামর নিয়ন্ত্রণ গরিবার লাই আঁই দায়িত্ব দিয়ি ফেরেশতা অক্কলরে। غلاظ, যেই সমস্ত ফেরেশতা অক্কলত্তে ইক্কিনি ফরিমাণ দয়া নাই। নিষ্ঠুর, নিষ্ঠুর। أنت العليم الحكيم. رب زدني علما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ঐতিহ্যবাহী আন-নূর বালক বালিকা মাদ্রাসা ও মসজিদ কমপ্লেক্সের উদ্যোগে আয়োজিত আজিয়ার এই দ্বীনি মাহফিলের সম্মানিত সভাপতি, উপস্থিত হযরাত উলামায়ে কেরাম, মুরব্বিয়ানে ইজাম, বেরাদরানে ইসলাম। আল্লাহ রাব্বুল আলামিন প্রচণ্ড শীতর মাঝে আঁরারে কোরআনর মাহফিলর মধ্যে লাগাই রাইক্যে, আল্লাহর শুকরিয়া আদায় গরি, বেক্কুনে হই আলহামদুলিল্লাহ। খুব সংক্ষিপ্ত আলোচনা গরি দোয়া মুনাজাতর মাধ্যমে ইনশাআল্লাহ আঁরা আজিয়ার মাহফিলর ইতি টাইন্যুম। যারা বাদ দি আছন, আইয়েরে একটু বইলে ভালা অইবো। আঁই অনরার সামনে যে আয়াতে কারিমা তেলাওয়াত গইজ্যি, আল্লাহ রব্বুল আলামিন ইমানদার অক্কলরে লক্ষ্য গরি, খেতাব গরি বয়ান ফরমার, قوا أنفسكم وأهليكم نارا। এ ইমানদার অক্কল, তোঁয়ারা নিজরে এবং তোঁয়ারার ফরিবার ফরিজনরে আগুনত্তুন বাঁচাও। নার মানি আগুন। আঁরা ফোয়া অক্কলরে বাঁচাইবাল্লাই বউত মেহনত গরির। এহন ধরন শীত বেশি, বই ন ফারির, ওয়াজ ফুনিবার সুযোগ নাই, বেশি ঠান্ডা ফরের। কিন্তু এই ঠান্ডার মাঝেও বউত মানুষ আছে যে লোড আনলোড গরের না ন গরের? গোডা রাইত চেতন থাইবো, বিলে খালে, সাগরত, ফরুত, বিভিন্ন জাগাত হাজ গরের, ঠান্ডা ভিতর বাদ দি বই বই দরওয়ানি গরের। আঁরা অথচ এক্কান ফাক্কা ঘরত সুন্দর, কেরকেরের উদ্দি আবার কার্পেট, ঘর জাম্পার, বেক্কিন হালটাইট। এরপরও শীত লাগের বুলি হই ওয়াজ ন ফুনি যারগই। কিন্তু যারা সারা রাইত থাকিবো বাদ দি, ইতারাত্তে শীত নাই? আছে। কিন্তু ইতারার মাথাত এক্কান জিনিস হাজ গরের যে, আঁই হষ্ট যদি ন গরি যাই, টিঁয়া হডে ফাই? আর যদি টিঁয়া ন হামাই, আঁর ফোয়াছারে কেনে ফাইবো? ফোয়াছারে ফালিবাল্লাই নিজর হষ্টরে হষ্ট ন হঅর। এডে ঠান্ডা ইন তো সারা যার। দুবাই, মস্কেট, সৌদি আরব, ওমানত যেত্তে ঠান্ডা ফরে, যিন মরুভূমি আছে, উট ভেড়া ছঅল চরাই, বাগানর হাজ গরে। বাতাস ইবা ঠান্ডা হারে হয়? বাদ দি উগ্গা মানুষ রাখিলে মারা যাইবো ইবা। এমন ঠান্ডা। প্রচণ্ড ঠান্ডা। অনেক সময় দি সিঙ্গেল কম্বলও মানে হাম ন অয় ঘরর ভিতরেও। এইল্লা ঠান্ডা। কিন্তু এইল্লা ঠান্ডার মাঝেও শঅরে উডি উটরে ছঅলরে ফানি দন ফরের। রাতিয়া চেক গরন ফরের। বাদ দি বই রই দরওয়ান গরর। হ্যাঁ, কিল্লাই? চারগো ফইসাল্লাই। ফইসা কিল্লাই? আর নয়তো ফোয়াছা তো ন হাই মরিবো। ফোয়া বাঁচাইবাল্লাই, নিজে বাঁচিবাল্লাই। ফোয়াছা নিজে টিঁয়া ন থাইলে, ন হামাইলে, ন হাইলে মরি যাইবো। তে এনে মইত্তো ন? এক্কানা আগে, এক্কানা ফরে। মউত ইয়ান তো আছে। সামান্য সময়। ন হাইয়েরে মারা গেলে 10 বছর যে মারা যাইবো, ইয়া 80 বছরত মারা যার, 70 বছর এরি, বেশ কম। 30 বছর, 40 বছর। হাইলেও ন হাইলেও মারা যার। কিন্তু মারা যঅনর ফরদি যে জগত্তান শুরু অইবো, ইয়ানত কিন্তু আর মউত নাই। ইয়ানর শুরু আছে, শেষ নাই। তে আল্লাহ হঅর যে আঁরার বন্দা, তুই তোরে বাঁচাইবাল্লাই, টিঁয়া হামাইবাল্লাই, ফোয়ারে বাঁচাইবাল্লাই, বউরে বাঁচাইবাল্লাই হতক্কিন মেহনত গরর। অথচ ফোয়া 15 বছর যেঁত্তে অই যায়গই, নিজে হামাই গরি, নিজে হাইত ফারে চঁরি গরি, এঁত্তে ফোয়া ইবারে হাবন্নান বাফর দায়িত্ব ন। নাবালেগ অবস্থাত কি যে দায়িত্ব। কিন্তু আঁরা 15 বছর ফোয়ারে হাল ছাড়ি দিম নাকি? ফোয়া ইবারে লেহাফরা গরাই দে। তেল্লা এক্কান ঘর গরির, তেল্লা জাগা সম্পদ লইর, ইতারে বিয়া গরাইবাল্লাই বিদেশত্তুন আইবার সময় স্বর্ণ লই আইর, আস্তে আস্তে আরো 15 বছর ফরে বিয়া গরিবো যে, 15 বছর আগত্তুন প্রস্তুতি লইর ফোয়ারে বিয়া গরাইবাল্লাই। ইন দায়িত্বর বহির্ভূত ফরর মুয়ামালা। কিন্তু ইয়ার ফরেও ফিকির গরির, যাতে আঁর ফোয়া হষ্ট ন ফায়, আঁর ফোয়া বিফদত ন ফরে। আল্লাহ হঅর, তুই যে তোর ফোয়া ফোয়া গরি এনে বিফদত্তুন বাঁচর, দুনিয়ার বিফদত্তুন বাঁচাইবাল্লাই যেদ্দুর মেহনত গইজ্জুস, সামান্য সময় ইয়ানল্লাই, যে সময়র শুরু আছে, শেষ আছে, কিন্তু যে সময়র শুরু আছে, শেষ নাই, ইয়ানল্লাই তুই তোর ফোয়াল্লাই কি চেষ্টা গরর? তুই বাঁচি তাইবাল্লাই সামান্য সময় এনত হতান মেহনত গরর, যিয়ানর শুরু শেষ আছে, যিয়ান সম্পর্কে তুই নিজে হস দে হাইল্লেও দিন যায়, ন হাইল্লেও দিন যায়। কিন্তু যে জগৎখানর শুরু আছে, শেষ নাই, ইয়ানল্লাই তোরলাই তুই কি গইজ্জুস, তোর ফোয়াল্লাই তুই কি গইজ্জুস? قوا أنفسكم وأهليكم نارا. তুঁই তোঁয়ারে, তোঁয়ার ফোয়ারে, তোঁয়ার মেয়েফোয়ারে, তোঁয়ার বউরে, তোঁয়ার নাতিরে, তোঁয়ার ঘরওয়ালারে, তোঁয়ার এলাকাবাসীরে জাহান্নামত্তুন বাঁচো। দুনিয়াত মামলা অই গেইয়ে, ওয়ারেন্ট অই গেইয়ে, ফুলিশে দুঁরর, বোরহা হদ্দি যারগই, ফুলিশ ন চিনে। ফুলিশ নোয়াখালী, কুমিল্লা, ফেনীর মানুষ তোঁয়ারে চিনিবো হত্তুন? ফুছার লদ্দে ফোয়া আবুল কালাম কে? ফুছার লদ্দে আবুল কালামত্তে। আবুল কালাম? আবুল কালাম বাড়িতে এখানে না। অথবা কই আবুল কালাম তো নাই, অথবা কই দেখি নাই। আর আবুল কালাম তো হয়তো কি আর আবুল কালাম কি? ভাই। বেচারা ন দেইলে। হ্যাঁ? কাসেম নানুতবী রহমতুল্লাহি আলাইহি, দেওবন্দর প্রতিষ্ঠাতা। ইংরেজ ধইত্তো আইস্যে, গ্রেপ্তারি পরোয়ানা জারি অইয়ে। তে হুজুরত্তে আই ফুছার দে, কাসেম নানুতবী কিধর হ্যায়? কাসেম নানুতবী হডে? তে হুজুরে কি পুলিশর লগে হতা হর। ইঁত্তুন তোরা ইক্কা গেইয়ে। দুই কদম ইক্কা যাই, হঅর যে, अभी तो इधर था। এখন তো হডে আছিল, ইয়ত আছিল। যিবারে ধইত্তো আইস্যে, ইবা ইয়ত্তুন সরি যাইয়েরে, কেনে গরি, দুই ফাইক যাইয়েরে হঅর দে কি, अभी कहाँ था? এখন ইয়ত আছিল। ইবা নাই, আঁই ন, আঁই মিছা হতা ন হই, কি হইয়ে দে? হ্যাঁ? কিছু এখন তো ইয়ত আছিল। ইবা এরি। ধইত্তো আইস্যে দে কি ইবা। এখন পুলিশ হঅর দে, হো, अभी इधर था। किधर गया? তে ইবা তো ইয়ত আছে। টেকনিক। মিছা হতা ন, পুলিশে ধরি ন ফাইল্লো। বাঁচি গেইয়ে না ন যাই? বাঁচি গেইয়ে। অথবা পুলিশে ধরি ফেলি, ফোঁয়াইজ্জা উগ্গা যাইয়েরে ছুড়াই লই ফেলি। নাইলে এদিন উগ্গা 4-5 দিন আগে থানাত্তুন নিয়ে গেইয়ে তো। হত্তুন নিয়ে গেইয়ে? থানাত্তুন। অথবা গাড়িত বোয়াই ফেলি, শহরত লই যারগই, কোর্ট বিল্ডিংত। গাড়ি ভাঙচুর গরি লই গেইয়ে। অথবা জেলত তালা ভাঁইয়েরে বাইর গরি ফেলি। পুলিশরে মারি ধরিয়েরে। আল্লাহ হঅর দে বন্দা, দুনিয়ার পুলিশত্তুন বাঁচিত ফারে, দুনিয়ার পুলিশত্তুন যাইত ফারে, দুনিয়ার পুলিশত্তুন ছুড়াইত ফারে, দুনিয়ার পুলিশে টিঁয়া দিলে ছাড়ি দে। কিন্তু আঁই যে জাহান্নাম বানাই, এন্ডে পুলিশ দিয়ুন দিয়ে নিলে ন। عليها ملائكة غلاظ شداد لا يعصون الله ما أمرهم। আল্লাহ হঅর দে কি, তুঁই তুঁয়ারে এবং তুঁয়ার ফরিবার ফরিজনরে জাহান্নামত্তুন বাঁচো, আগুনত্তুন বাঁচো। দুনিয়ার আগুন জ্বলা যে কাইম দি, দুনিয়ার আগুন ধরা যে কেত দি, দুনিয়ার আগুন ধরা যে চিয়ন চিয়ন লাহরি দি। আল্লাহ হঅর যে, আঁই যে জাহান্নামর আগুন ধরা যে ফাত্তর দিয়েরে, যে জাহান্নামর আগুন ধরা যে আঁই মানুষ দিয়েরে, ফাত্তরর আগুন, ফাত্তর যেঁত্তে আগুন জ্বলে, ফাত্তর গরম বেশ অয় না ঠান্ডা অয়? বেশি গরম অয়। আল্লাহ হঅর দে কি, وقودها الناس والحجارة। জাহান্নামর আগুন যে ইন্দন দি আঁই, যিয়ান দিয়েরে আঁই জ্বলাই, ইবা অইলদে কি ফাত্তর এবং মানুষ। عليها ملائكة, ওই জাহান্নামরে নিয়ন্ত্রণ গরিবার লাই আঁই দায়িত্ব দিয়ি ফেরেস্তা অক্কলরে। غلاظ, যে সমস্ত ফেরেস্তা অক্কলত্তে ইক্কিনি ফরিমাণ দয়া নাই। নিষ্ঠুর, নিষ্ঠুর। شداد, তারা অত্যন্ত শক্তিশালী। তারা কি? অত্যন্ত শক্তিশালী। لا يعصون الله ما أمرهم। দুনিয়ার ফুলিশ তো টিঁয়া ফাইলে আসামি ছাড়ি দে। আল্লাহ হঅর যে জাহান্নামর ফেরেস্তা যিউন, টিঁয়া ন, ফইসা ন, গোডা দুনিয়া দিলো, কিন্তু আঁই যিয়ান হই ইয়ানত্তুন অইন্য হাম গইত্তো ন। لا يعصون الله ما أمرهم। ইনর ফেরেস্তার তিন্নান গুণ হইয়্যে আল্লাহ, হওয়ান। এক লম্বর দি নিষ্ঠুর। ইনত্তে দয়া মায়া নাই। যারে যেইল্লা শাস্তি দিতো হয়, মাইরতো হইলে মারিবো যে। ইনত্তুন ধাইত ফাইত্তা ন তুঁই। ইন বেশি শক্তিশালী। হইল্লা শক্তি, তাফসিরি কিতাবত লেখছে। জাহান্নামর ফেরেস্তা যিউন দায়িত্ব দিয়ে আল্লাহ, উগ্গা বোঁডর মাঝে 70,000 মাইনষরে আলগাই ফেলিবো। চুল চাই ধরি। ক হাজার? ক হাজার মানুষ? 70,000। বস্তিত 70,000 নাই মানুষ? বস্তিত কি নাই? 70,000? বস্তিপুর ইউনিয়নর মাঝে 70,000 মানুষ নাই? তইলে দুই তিন ইউনিয়নর মানুষ ধরিবো যে বক্কর গরি। মানুষ ইন আঁরার ডইল্লা, কুরুসার ডইল্লা মানুষ না, না। আল্লাহ মানুষ যিনরে জাহান্নামত দিবো, মানুষ ইনর উগ্গা দাঁত অইবো যে উহুদ ফাআর ফরিমাণ। উহুদ ফাআরর ডইল্লা। যদি উগ্গা দাঁত উহুদ ফাআরর ফরিমাণ অয়, মাইনষত্তে দাঁত থাকে যে হউয়ো, তইলে 3200 উহুদ ফাআর। যেই গালর মাঝে 3200 উহুদ ফাআর আঁডে, গাল ইয়ান হতর? যে গাল্লান এত বড়, এইল্লা গালালা মানুষ ইবা হত বড়? জাহান্নামর এক একটা মানুষর শরীর এইল্লা বড় অইবো, কিন্তু এইল্লা বড় শরীর আলা 70,000 মাইনষরে জাহান্নামর উগ্গা ফেরেস্তা আলগাই ফেলিবো। চুল চাই ধরিয়েরে, ফাগাড়িয়েরে মেলা মারিবো এন্ডে। আর হট্টারে চুল চাই ধইত্তো ন, আর হট্টারে ধরিবো যে ঠেং চাইয়েরে, কি চাইয়েরে? يوم تقلب وجوههم في النار। আল্লাহ কর যে, ও আঁর বন্দা বান্দি, ওই দিনরে ভয় গর, যেই দিনর মাঝে জাহান্নামর ফেরেস্তা অক্কলে তোর চেহারারে নিচর মিক্কা দি জাহান্নামত ফেলাইবো। ঠেং চাই ধরিবো, ইয়ো 70,000। আর চাই ধরিবো চুল চাই 70,000। মানুষ ইন হইলে উগ্গা মানুষ গোডা ফরিস্তরির মানুষ বেক্কুনত্তুন বড় অইবো। এক দাঁত যদি উহুদ ফাআর ফরিমাণ অয়, 3200 যদি এইল্লা দাঁত অই যায়, শরীর এইল্লা অইলে গোডা ফরিস্তরিত্তুন বেশি অইতো না মানুষ? উহুদ ফাআর ইবা তো ফরিস্তরি হয়নি। উহুদ ফাআর ইবা কি? ইক্কাত্তুন কি ফরিস্তরি হয়নি? এইল্লা এইল্লা 70,000 মাইনষরে আলগাইবো যে ফেরেস্তা ইবা হদ্দুর? আল্লাহ হদে شداد। শিদাদ, শক্তিশালী ফেরেশতা ইউন। ক্যালিফোর্নিয়াত, আমেরিকাত এহন আগুন জ্বলের। হজিন এন আগুন, দমকল মমকল কিছু দিয়েরে নিভাইবার সুযোগ নাই। দমকল আইন্যে যে, হ্যাঁ, ফায়ার সার্ভিসত ইনুর তলত্তুন অন বাইরে ইনুর ফুড়ি গিয়ে। আজাবর আগুন। ইন কির আগুন? আজাবর আগুন। এ হতাল্লাই আল্লাহ হদ্দে, বন্দারে, তুই তোর ফোয়ারে বাঁচাই রাখিবাল্লাই হতাক্কিন মেহনত গরর, তোরে বাঁচাইবাল্লাই হতাক্কিন মেহনত গরর। অথচ সীমিত এক্কান সময়, 20-30 বছর। আর মৃত্যুর ফরে যিয়ান ইয়ানত্তু শুরু আছে শেষ। ইয়ানল্লাই তুই তোর ফোয়ারে বাঁচাইতে হদ্দুর মেহনত গরর। ফোয়া যে নমাজ ন ফরের, ফোয়া যে দাড়ি ন রাখের, ফোয়া যে সুদ খার, ঘুষ খার, ফোয়া যে ইয়াবা খার, ফোয়া যে টেলিভিশন চার, ফোয়া যে গান দের, ফোয়া যে গুনাহ গরের, ফোয়া যে সন্ত্রাসী গরের, তুই ডাক ন দর, তুই ডাক ন দর। অথচ এই ফোয়ারে বাঁচাইবাল্লাই তুই মেহনত হতাক্কিন গরর। বাঁচাইবাল্লাই যেদ্দুর মেহনত গইজ্জুস, এদ্দুর মেহনত যদি জাহান্নামত্তুন বাঁচাইবাল্লাই গইত্তি, তোর ফোয়া গুনাহ ন গরি ন ফাইত্তো। এ হতাল্লাই আঁরা বেক্কুনে, আঁরার অধীনস্থ যারা আছে, ফোয়াছা, বউ, ফারাইল্যা দেশত্তে, জাহান্নামত্তুন বাঁচাইবাল্লাই মেহনত গরন ফরিবো। আঁরা বেক্কুনে গইজ্জুম তো ইনশাআল্লাহ। মেহনত গরন ইয়ান দুই রকম। এক রকমর মেহনত আল্লাহর হাছে দোয়া গরন। আল্লাহ বুঝ ন দিলে আঁই একজনে চেষ্টা গরিলেও বুঝ অইতো ন। আর তাহলে ফত্যেক দোয়ার মাঝে ফোয়াল্লাই, বউল্লাই, নাতি ফতিল্লাই দোয়া গরন ফরিবো। এবং বুঝন ফরিবো, ওয়াজ, শুধু হুজুরদ্দি ওয়াজ গরিলে অইতো ন। নিজেও নিজে ওয়াজ গরন ফরিবো, ফোয়ারে বুঝন ফরিবো, ভাই, নমাজ ফইল্লে এই লাভ, ন ফইল্লে এই ক্ষতি। মিছা হতা হইলে এই ক্ষতি, মিছা হতা ন হইলে এই লাভ। আঁরা হইয়ুম তো ইনশাআল্লাহ। আঁরার যেদ্দুর শক্তি আছে, সুযোগ আছে, এদ্দুর আঁরা বাড়ি ঘরত গুনাত্তুন বাঁচিবাল্লাই নিজে এবং ফরিবাররে চেষ্টা গইজ্জুম। সবচাইতে বড় হাম অইলদে গুনাত্তুন বাঁচন। সবচাইতে বড় হাম অইলদে কি? হোত্তা ধুন বড় না খাসারাত্তুন বাঁচন বড়? খাসারাত্তুন বাঁচিলে তো আর ধুন ন ফরের। খাসারাত্তুন বাঁচিলে কি? ধুন ন ফরের। আর তাইলে গুনাত্তুন বাঁচন অইলদে কি বড়? আল্লাহ তাআলা আঁরা বেক্কুনরে গুনাত্তুন বাঁচক, বেক্কুনে হন আমিন। এই মসজিদান জাগা দিয়ে আঁরার ইদ্রিস সাব এবং তার ছেলে জাহেদ উগ্গোয়া ইয়েমনত্তুন এই মসজিদর কিছু টিয়া দি, আরো বউত কিয়া সিমেন্ট দি, ইটা দি, বালু দি সহযোগিতা গইজ্জে। এবং আঁরার মৌলানা জয়নাল সাব এই মেহনত গরের। এন্ডা হনো মৌলানা জয়নাল সাবর ফোয়া বাড়ি বাপ ভাই আইবো যেন এলাকার মানুষ অক্কলর ফোয়াছা দ্বীনি এলম হাসিল গরক। আল্লাহ ওলামায়ে কেরামরে, আলেম অলরে এক্কান বুঝ দিয়ে কোরআন এলমর। ইতারা চায় যে মানুষ বেক্কুন সুন্দর কোরআন তেলাওয়াত গরক, মানুষ বেক্কুন নমাজ ফরক, মানুষ বেক্কুন আল্লাহওয়ালা অক, মানুষ বেক্কুন জন্নতত যক। গোটা দুনিয়ার মানুষ বেক্কুনরে আল্লাহ জন্নতত দিলে আঁর হনো ক্ষতি আছে না? হ্যাঁ? বেক্কুনরে জাহান্নামত দিলে আঁর হনো লাভ আছে না? এতল্লা আঁরা একজন আরেকজনরে জাহান্নামত নিবাল্লা সহযোগিতা গইজ্জুম। ভালা হাম ডাইক্কুম, ভালা হাম গরাইয়ুম, ভালা হামর ফরামর্শ দিয়ুম। হ্যাঁ, শেষ পর্যায়ে অনরারে এক্কান হতা হইর, একজন আরেকজনর লগে হিংসা ন রাখিবেন, হিংসে। হিংসে ইয়ান মানুষর হাম ন। হিংসা কার হাম ন? মাইনষর হাম ন। বিশেষ গরি মুসলমানর হাম ন। আঁই হনিকারে হিংসা গরি, ইবারে ছোড গরি ফাইত্তাম ন, আঁই বড় অই ফাইত্তাম ন। ফাইজ্জুম না? উগ্গোয়া মাইনষরে আল্লাহ ফুইসা দের। আঁই হিংসা গইল্লে ইবার ফুইসা যাইবো গই না? উগ্গোয়া মাইনষরে আল্লাহ সম্মান দের। আঁই হিংসা গইল্লে সম্মান যাইবো গই না? যাইতো ন তো। কিন্তু হিংসা গরনর দ্বারা ক্ষতি কি অইবো? আতিক্কা আঁই এন হাম গইজ্জুম যে, যে হাম মাইনষে ন গরে। এই মাস ইয়ানর ভিতরে দুইয়ান তিন্নান পরিস্থিতিত ঘটনা ঘইট্যে দে, যিন মাইনষে ন গরে। দাঁত মারা উগ্গা মানুষ মারি ফেলিয়ে দে মেয়েফোয়া, ছোড। 5-6 বছইজ্জা, 7 বছইজ্জা মেয়েফোয়া। বাফে যে দাদি। হনে মাইজ্জে দে? কি? বাফ ইবে ফোয়াল্লাই কি? মা ইবে ফোয়াল্লাই কি সম্পদ? এইল্লা বাফ যদি ফোয়ারে মারি ফেলার, মেয়েফোয়ারে মারি ফেলায়, পৃথিবীর মাঝে আর আশ্রয় দিবো হন আর হন? দাদিয়ে যে বাফে মিলি কি গইজ্জে দে, তস্তাই তস্তাই মারি ফেলি ছুরি দিয়ে। কিল্লাই? ওই ঘরর ঢাকত আরেক গিরিস্তির লগে কজিয়া আছে। ইতারারে মামলাত ফাঁসাই ফেলাই। কি ফায়দা? কি ফায়দা? একইভাবে গত হালিয়ে আঁরার হালগছর উগ্গা মারি ফেলিয়ে দে, মা যে ভাই। ওরে মাইজ্জে দে দাদি যে বাফে, এরে মাইজ্জে দে হনে? মা যে ভাই মিলি। তো এই মানুষ, মানুষ ন কইবেন না অনে? ইনরে মানুষ কইবেন না অনে? অনে কুত্তো চাবি এলে, ছা ইনর হাছে হনিক্কা যাইতো দে না কুত্তো। গরুর ডেহা বিয়াইলে গরুর ডেহা বেড়ে ধইত্তো দে না, গাই। দে না? তইলে এই যে মা বাফে দাদি, নিজর নাতি, নিজর ফোয়া, নিজর মেয়েরে মারি ফেলার, বোনরে মারি ফেলার, কুত্তোত্তুন খারাপ অয় না, ন অয়? এই হাম কেনে গরে? ওই হাসদ। إياكم والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب. নবী হদ্দে, তুই হাসদত্তুন বাঁচ। হাসদ ইন তোর সমস্ত অর্জনরে আগুনত লাহরি দিলে যেইল্লা লাহরিরে কয়লা বানাই ফেলায়, তোর সমস্ত অর্জন, দুনিয়া আখেরাতর সমস্ত ভালাইরে এইল্লা জ্বালাই ফেলিবো যে। আঁরাত্তে হাসদ বাড়ি গিয়ে। আরেকজনর ভালাই, আরেকজনর সুনাম, আরেকজনর ফইসা হামানি, আরেকজনর ঘর বাঁধনি, আঁরা দেইত ন ফারি। এন হনো ঘর বাঁধনি আছে না? বাঁধিবার সময় মামলা ন অর যে? আছে না? এন ঘরর জাগা ফরি করে গিয়েছে। আজ 20 বছর ফরি রইয়ে দে। ওই তো খুদা হষ্ট গরি ঘর এক্কান বাঁধি দি, হ্যাঁ, নয়তো নিজে তিয়ার আর নয়তো গুতের আর উগ্গা লাগাই দের। দে না ন দে? হাসদ, হাসদ। তইলে ও ভাই, হাসদ ন গরিবেন। হাসদ ন গরিবেন। ভালা হাম গরিবেন, হাসদ ন গরিবেন। হনিক্কা ভালা হাম গরের, অনে সহযোগিতা গরিবেন। হনিক্কা উর্মিক্কা উডের, ইতারে উর্মিক্কা তুলিবাল্লাই অনে সহযোগিতা গরিবেন। হাসদ ন গরিবেন। হাসদর দ্বারা হনো লাভ নাই। সাদা দিলর দ্বারাই, সাদা দিলর দ্বারাই কি লাভ? মানুষ যিন বেশি হাসদ গরে, বেশি কিরিকবাজি গরে, বেশি রাজনীতি গরে, সমাজত মানুষ ইনরে মাইনষে চিনে না ন চিনে, ধরা খায় না ন খায়, ইনরে মাইনষে দেইত ন ফারে। মানুষ যিন সাদা সিধে, ইনরে মাইনষে দেইত ফারে। শুধু মাইনষে দেইত ফারে যেন আল্লাহ কি দেইত ফারে। তইলে হাসদ ন গরিবে। আঁরার মৌলানা আজম এই জয়নাল সাব ইতারাত্তুন সহযোগিতা লই এই মাদ্রাসাগান মসজিদগান গরের অনরাল্লাই। অনরা ফোয়াছা দিবেন, টাকা পয়সা দিবেন, যাতে যিয়ান লাগে যেদ্দুর তারা যারে তৌফিক দিয়ে, ইনরে আবাদ গরিবেন। ও আঁরা অনরা বেক্কুন একদিন যাইয়ুম গই, কিন্তু প্রতিষ্ঠান ইন থাইবো। ইনর দ্বারাই আঁরার এলাকা, আঁরার প্রতিবেশী, আঁরার নাতিপুতি উপকৃত অইবো, আঁরা কবরত শান্তি থাইত ফাইজ্জুম। আর কিছু আছে না এন্ডে? ইন ছাড়া তো আর হনো কিছু নাই। এতল্লাই বেক্কুনে দোয়া গরিবেন। এই যারা টাকা দিয়ে, পয়সা দিয়ে, ইন হন ক্লাব কইন দি? আড়ালি এহসান ফাউন্ডেশন, ফোয়া অক্কল বউত সহযোগিতা গইজ্জে, ইতারাল্লাই দোয়া গরিবেন। আঁরার কাজিয়ান বাজারর ব্যবসায়ী অক্কলল্লাই দোয়া গরিবেন, এই বাগানরলাই দোয়া গরিবেন, প্রবাসী অক্কলল্লাই, জাহের সহকারে সমস্ত প্রবাসীল্লাই দোয়া গরিবেন। বেক্কুনে দরুদ শরীফ ফরি, اللهم صل على سيدنا محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. রব্বুল আলামিন, অনর ঘরর মাঝে আল্লাহ এই জাগাত সকালত্তুন এই ফইয্যন্ত হযরত উলামায়ে কেরাম, ইয়া আল্লাহ, কোরআন হাদিসর আলোকে গুরুত্বপূর্ণ আলোচনা গরনর ফর আমি গুনাহগার, ইয়া আল্লাহ, কিছু জরুরি আলোচনা গরিয়েরে উলামায়ে কেরাম লই, হাফেজ অক্কল লই, ইয়া আল্লাহ, মুরব্বি অক্কল লই, যুবক ভাই বন্ধু অক্কল লই, অনেক মাসুম বাইচ্চা অক্কল লই এরে হাত তুলিলাম। আল্লাহ, মেহেরবানি গরি আঁরা বেক্কুনর জিন্দেগির সমস্ত গুনাহ হাতা মাফ গরি দেন আল্লাহ। ইচ্ছায় অনিচ্ছায় একা সম্মিলিত আল্লাহ যা গুনাহ গইজ্জি বেক্কুনত্তুন আল্লাহ তওবা গরিলাম। আঁরার তওবারে তওবায়ে নাসুহা হিসাবে কবুল ফরমান আল্লাহ। রব্বুল আলামিন, মাওলানা জয়নাল সাব, ইয়া আল্লাহ, অনেক মুসলমান ভাই বন্ধু অক্কল লই এরে এই মাঝে এক্কান দ্বীনি প্রতিষ্ঠান গইজ্জে আল্লাহ। ইয়া আল্লাহ, এলমর উগ্গো বাত্তি জ্বালাইয়্যে, ইয়া আল্লাহ, কিয়ামত ফইয্যন্ত এই বাত্তিগো জ্বালাইবাল্লাই বেক্কুনরে তৌফিক দান ফরমান আল্লাহ। এই মসজিদ মাদ্রাসারে দায়েম আর কায়েম রাখন আল্লাহ। ইয়া আল্লাহ, টুডা ফারা যা মেহনত গরের, এই মেহনত্তিন আল্লাহ কবুল আর মঞ্জুর ফরমান আল্লাহ। ইয়া আল্লাহ, এই মেহনতর নি'মাল বদলা, উত্তম বদলা দুনিয়া আখিরাতর মাঝে অনর গায়বত্তুন আল্লাহ অনে দান ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এই মসজিদর যিনি জাগা দিয়ে দিলি সাব, ইয়া আল্লাহ, তিনি সুযোগ্য সন্তান জায়েদ, ইয়া আল্লাহ, উগ্গো ইয়েমনত্তুন, ইয়া আল্লাহ, এই মসজিদল্লাই কিছু টেকার ব্যবস্থা গইজ্জে, নিজত্তুন দের, আরো অইন্য অইন্য মানুষ অক্কলে যারা সাহায্য গইজ্জে, ইয়া আল্লাহ, প্রত্যেকরে দান খয়রাতর কবুল আর মঞ্জুর ফরমান, ইয়া আল্লাহ। বাকি হামিন খাইর খুবির সাথে সম্পূর্ণ গরিবাল্লাই আল্লাহ ইতানারে তৌফিক দান ফরমান আল্লাহ। এলাকার মেয়েফুয়া মরতফুয়া আল্লাহ, এই মসজিদত্তুন আজান ফুনিলে মরতফুয়া অক্কল আইয়েরে জমাত সহকারে নামাজ ফরিবাল্লাই বেক্কুনরে তৌফিক দান ফরমান। মা বইন অক্কল অক্ত মোতাবেক ঘরর মাঝে আল্লাহ ফাঁচ অক্ত নামাজ আদায় গরিবাল্লাই তৌফিক দান ফরমান আল্লাহ। রব্বুল আলামিন, ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আজিয়ার মাহফিলর উপলক্ষে যারা টেকা দিয়ে, ফইসা দিয়ে, শ্রম দিয়ে, মেধা দিয়ে, বুদ্ধি দিয়ে, ইয়া আল্লাহ, প্রত্যেকর দান অনুদানরে কবুল ফরমান। ইয়া আল্লাহ, প্রবাসর যত ভাই বন্ধু অক্কল আছে, আঁরার জানা অজানা, চিনা অচিনা, ইয়া আল্লাহ, নাম লই ন লই, ইয়া আল্লাহ, প্রবাসর ভাই বন্ধু অক্কলরে আসমানি জমিন আগুন ফানি রাখছিলানোর রোগ ব্যাধিত্তুন হেফাজত ফরমান, ইয়া আল্লাহ। যে উদ্দেশ্য বাড়ি ঘর ছাড়ি গেইয়্যে, লক্ষ কোটি টেকা কামাইবাল্লাই বেক্কুনরে তৌফিক দান ফরমান। ইয়া আল্লাহ, আঁরা যারা হাত তুইল্লি, আঁরা কাজিরহাট বাজার, মির্জারহাট বাজার, নারায়ণ বাজার, বিবিরহাট, নাজিরহাট সহকারে, ইয়া আল্লাহ, যত ব্যবসায়ী ভাই বন্ধু আছে, প্রত্যেকর ব্যবসা বাণিজ্য মাঝে তরক্কি দান ফরমান, ইয়া আল্লাহ। মাওলানা জয়নাল সাব, ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এই মসজিদ মাদ্রাসা লই মেহনত গরের, ইয়া আল্লাহ, তিনির হায়াত, ইয়া আল্লাহ, বরকত দান ফরমান, আমলর মাঝে বরকত দান ফরমান, এলমর মাঝে বরকত দান ফরমান, জবান এবং কদমর মাঝে বরকত দান ফরমান। আঁরা যারা হাত তুইল্লি, আঁরা প্রত্যেকর দিলর নেক বাসনা পূর্ণ গরি দেন আল্লাহ। আঁরার ফুয়াছা অক্কলরে দিনদার, ফরহেজগার, মুত্তাকি বানাই দন। আল্লাহ, আঁরারে আঁরার ফুয়াছা অক্কলরে জাহান্নামত্তুন বাঁচন। اللهم إنا نسألك الجنة ونعوذ بك من النار. يا عزيز يا غفار. আল্লাহ, আঁরারে জাহান্নামত দিলে অনর হনো লাভ নাই, জন্নতত দিলে অনর ক্ষতি নাই, কিন্তু আঁরারে জাহান্নামত দিলে তো আঁরার বেশি ক্ষতি অই যাইবো আল্লাহ। জাহান্নামর আগুন সইজ্য গরিত ফাইত্তাম ন আল্লাহ। জাহান্নামত দিবাল্লাই তো অনে ন বানান, দয়া গরি বানাইয়্যন আল্লাহ। শয়তানর তালাত ফরি, দুনিয়ার তালাত ফরি, গুনাহ গরি জাহান্নামি অই গেইয়্যি গই আল্লাহ। আল্লাহ, মেহেরবানি গরি আঁরা প্রত্যেকর নামরে জাহান্নামত